ပြည့်စုံများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဆလွန်လေးကတော့စာရည်သူမအိုစာရေးသားထားတဲ့အမေစားသောသမီးဆိုတဲ့ဆလွန်လေးပဲဖြစ်ပါတယ်စာရည်သူကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်ပြည့်စုံများခစားနာဆင်ပေးကြပါအောင်ရှင်ထန်းစုရွာလေးဟာနေဝင်ချင်ရဲ့နေရောင်အောက်မှာအေးချမ်းစွာတည်ရှိတယ်။ချွာလေးရဲ့စွန်လက်ကွင်းပြင်တွေမှာလက်သမားတွေတစုနဲ့ကစိတ်သမားတွေဟာရွာပြန်ဖို့အတွက်စူးစူးညံ့ညံ့ဖြစ်နေပြီ။အဲ့ဒီချိန်မှာလူကြီးတူလက်ကွင်းစစ်ကိုအသေးအံပြေးလာပြီးတော့ "Hey! တာရင်ဘာမလဲ?တာရင်?"လူကြီးရဲ့တိတ်ပြပြမိကြောင့်ကစိတ်သမားတွေကမျက်မှောင်ကျုပ်သွားတယ်။ "Oh, တော့တာရင်ကိုမြင်တော်တော်လာမနေရလား။ကျွန်တော်လက်မှာတာရင်မရှိဘူး။တာရင်ကကစင်နဲ့တထဲလက်မှာလှုပ်နေတယ်"ဒါကြောင့်မို့တိုက်ရဲမိန်မလူမွေးမပြောင်တာမျက်နှာမရွက်ပြီးတော့တယောက်ကပြောတယ်လူကြီးမှစိတ်မရှိဟန်နဲ့ကောင်းခိုင်ရှာနေအေးမိမဆိုင်တာရှောက်မပြောနဲ့ငါ့ကိုတာရင်လောက်တဲ့လက်ကွင်းပဲမှလည်းပြောစမ်းငါတို့ဆိုင်ရင်ငါရောကောက်ဆိုင်သမားတွေပါအဲ့ဒီလက်မှဘသူမှမလုပ်ဘူးဖင်နဲ့ချုံဝင်ပြီးတော့ဖင်ပိတ်သိရင်တော့မှဘာမှတောင်းရင်မရှိတဲ့တထေးတိုင်ရင်တယောက်ပဲမိုးချုပ်ကားနေဝင်ငါတို့ရှုံပြီးတော့လှုပ်လာသွားသွားမင်းချနေတဲ့ငနွားတိုက်ရင်အဲ့ဒီမှာဟေးလူကြီးမဆင်းငါညွန်ပြတော့ကြည့်ပြီးတော့တချင်ထိုးဆက်ပြေတယ်။တာရင်ဟဲ့ကောင်တာရင်သူရခွတ်တန်းကြောင်းလက်သိမ်းဖို့ပြင့်နေတော့တာရင်မှအနောက်စစ်ကိုလဲကြည့်တယ်။သူ့စစ်ကိုပြလွားလာသူတယောက်။ဘသူလဲ?ငါဟေးဦးလေးအပြဲ။ဘာလို့ဒီလောက်ပြေးနေလဲ?အရေးကြီးလို့လား။အရေးကြီးတယ်။မင်းအိမ်ပြန်တော့တာရင်ပြန်တော့ဘာဖြစ်လို့လဲ?ကြောက်ရင်မီးလောင်လို့လား?မဟုတ်ဘူးမီးလောင်တာတည်းအရေးကြီးတယ်မင်းမင်းမိမငေသံပောင်းအော်ပြီးတော့ဘိုင်းနာနေပြီဘာညညဘိုင်းနာနေပြီဟုတ်လားဟာဘလို့ဖြစ်တာလဲလက်သက်ကြီးပြတော့ကမွေးဖို့တုံးလာလာလို့သေးတယ်ဆိုဘလို့ဖြစ်တာလဲဦးလေးဟာဒါငါမေးစရာလားငါပဲသိမှလဲကြည့်ရတာမွေးရခက်နေပုံပဲလက်သက်တော်ရှူလဲမင်းအိမ်မှန်ရောက်နေတယ်သွားခလေးကိုအပြင်ထွက်ဖို့ကြိုးစားနေတယ်သွားဟဲ့ကောင်သွားတော့ဦးအပြေရဲ့ပြောကြောင်းကိုတာရင်မှာတွင်းမနေပဲနဲ့ရွာဘက်စီကိုတုတ်ချစ်တင်ခဲ့တယ်။မြရေမြကိုတာရှင်မှာအိမ်ဝဲထဲပြုတ်ဝင်ခြင်းနဲ့အတကုံအော်တယ်။တဲအိမ်လေးရဲ့ရှိကကပြင်ပေါ်ကနေပြီးတော့မိမကြီးတယောက်ပြေးဆင်းလာတယ်။ဟဲ့နေမေနေအမဘလို့လဲဘလို့နေလဲ။ကိုတာရင်မှာညီမရင်ဖြစ်သူနေမေကုံမေတော့နေမေရမျက်နှာမသာမရနဲ့အရှင်နဲ့မကောင်းမှုထင်တယ်ကိုအခုလက်သက်ကြီးတောင်လက်ချောက်ရမလို့ဖြစ်နေပြီ။ရှောင်းမကြောက်ရောင်းမလေးမမွေးနိုင်တော့ဘူးထင်တယ်တော့။ဘာ?ကြောက်ကိုမကယ်နိုင်တော့ဘူးလား။အဖေတွေအမေတွေလင်တွေကြောက်ကယ်ကြပါအောင်ဒီမှာနားလှချီရဲ့။ဟဲ့မြမြစိတ်ကိုတင်းထားစမ်းညှော့နေတာနဲ့ငါဘာလို့ရမှန်းတော့မသိတော့ဘူး။ခလေးကခေါင်းထွက်နေပြီ။ညှင်းအားဆိုင်ပြီးတော့ညှင့်ညှင့်ကြည့်။ညှင့်နေတာပဲ။ကြောက်အားမရှိတော့ဘူး။ကြောင်မျက်လုံးတွေအယံဝါနေပြီမရတော့ဘူးလက်သက်မမကြီးရဲ့စကားတန်တွေသူမရဲ့အော်တန်တွေကြတော့တာရင်မတကူလုံးမိမရတဲ့လူမျိုးခန်းစားနေရပြီယောက်ျားဖောင်စီမိမမီနေတဲ့အခုမြတယောက်သူ့ရှင်သွေးလေးအတွက်အသက်လူတက်ဝဲကြီးနှွှဲနေရတဲ့အဖြစ်တည့်ချင်းမှာဘာလို့ရမလဲတာရင်အသက်နှစ်ချောင်းတည်းကတခခုတော့ရွေးရမယ်ခလေးကကောင်ထွက်ရောမကလို့ပခုံးတော်ထွက်နေပြီဒါပေမဲ့နေမေမကညံ့အောင်ရှိတော့ဘူးငါဘာလို့ရမလဲအပြင်ကိုထွက်လာပြီးတော့ပြောလာတဲ့လက်သက်ကြီးရဲ့စကားကြတော့သူတို့ကလုံးမဆောက်တရမဲ့သွားတယ်ကြည်ကြည်ပေါင်းဆုတ်ထားတဲ့လက်စမှာဆက်ဆက်တော့နေတယ်ရေရည်တွေပါပေါက်လိကျလာတယ်ဘလို့လို့ရမှာလဲဗျာကျုပ်ဘွားမှာဒီခလေးကအိုးဆုံးရှင်သွေးလေးခလေးရဖို့ကျုပ်ဆက်နှစ်လလုံးဆောက်ခဲ့တာဒါပေမဲ့မြားကအရန်တနာဖို့ကောင်းနေပြီသူ့အထံတွေကျွတ်လာတယ်မှာတန်ရင်ဘလို့ပဲမြားတော့ပဲကဲပေးပါမြားတော့ပဲကဲပေးပါသူရဲ့စကားကြောင့်လက်သက်မှာကောက်နှိပ်ပြီးတော့အထက်ကိုပြင်ဝင်ဖို့နောက်လှည့်မှာအာခဏနေပြီးတော့ငဲ့သက်ပောင်းအော်ခဲ့တဲ့ညရဲ့တန်ကြီးကိုတရားလုံးချော့ချာမတက်ကြလိုက်ရတယ်။ဟဲ?ခလေးပြင်ထွက်နေပြီတော့လက်သက်ကြီးရဲ့တန်တစ်ချိန်ထဲမှာမိနဲ့ခန်းထဲမှာအော်တာ။ဘာဖြစ်တာလဲ?ဘာဖြစ်တာလဲ?ကိုသားချင်းခန်းပြင်ကမီလို့ညီမနေမီကလည်းပဲခန်းထဲဝင်သွားတယ်။ဝဲကင်စာနေတားရက်ကလေးကိုကြည့်ပြီးတော့နှင်းမိမှာဟင်းကနဲရယူမိတယ်။နင်တို့တွေဘာဖြစ်ကြတာလဲ?မိမငါမိမကောဘလို့နေသေးလဲ?ငါဝင်လာပြီ
ตั้งแต่จีเน็ตในเมรุตัดสิ่งไม่ใช่เข็มมากูตายยังคาขั้นแถวเวลาเลยสเปนพ่อโยภัยอะตัวด้วยช่วยในเมรุแม่หลงปุ่นตาในยินตันในเขตเมียมยะเมียมยะกูตายจีไม่ยากที่ตัวกูทุบไปด้วยโลกาเลยปั๊บเช็ดอะไรเมียมยะตัวกูลงตอกเดินในบ้านละเมียมยะเมียมยะซึ่งกองเสียไปตายเมียมยะส่งมีปิ๊ะแล้วแต่จีมาเคลงเงากูผสมไปในทบุเลยเคลงนี่ทบุเนี่ยแล้วแต่จีแล้วกันเลยซัดๆโดนเนี่ยตุ้มยันหนาตะคุโลทุ่มชีลาอังกูพิบๆๆเส้นหนีไปเมียมยาจีงาไปลุพิยามาเลยเมนตะกูงาช่วยเช็คขนาดเราเมงางาตีลุชเนี่ยเคลงไปบีดงานงาทอดตาแกบาลามยาเย่กูตาจีมาทอดด้วยยาเมสินเนี่ยที่หิ้งหัวชาเลยที่เช่นมาชาตูชาตาเลยกูตายิ่งช่วยเทวิชลาเลยชาตาริฮะเอ็งเชื่อการกินมาชิ้นใหญ่จัดเลยชาตูริฮะเราไม่ได้คันเดียวเว้นชาตูริมากูตายิ่งพี่กูจีบีโดสมัยก่อนฉันจีสับพี่จ่าเลยชาตูเดียวมาแล้วแต่จีเลทมาเคลื่อนไงยันนี่จะกูพี่จีเลยมึงเคลื่อนไปพี่ชิ้นใหญ่ลีบาละชาตูกับพี่บีโดเคลื่อนไงยันเบาสุดเลยเคลื่อนไงมันเริ่มมีโดชิ้นใหญ่ละกายทุ่นลงงูจีเลยชาตูมาไม่มาถึงเคลื่อนไงสิการจะส่งเดียกูตรีทำมีบิดออเมริกาโอ้ยเนี่ยพี่ทว่าอะไรเฮ้จันดอพับพี่ด่าเลยชาตาริมาทายาท่าบิดอเซลูชาวสามีเมียเนชาตูมาอเมริกาจะพูดกันเนเอริคลีมาแล้วพูดอะไรไปเลยตูมาพี่จะชาตาริมาหากันได้จะยุ่งมิจฉาเลยชาตุยาสกาวใจอะไรกูตายยังกะนี่พี่เสนเนมยาเหล่านั้นแล้วแต่จีกูหลังจีมีได้เขาเดาตายยังนี่แต่มีมาแล้วต้องไปชิดได้นี่สมัยก่อนพี่เสนเนมติลูงานเล่ไม่เปลี่ยวเฉียวตามโยกามไม่เปลี่ยวลุลเล่ไม่พี่ปูตามโยคลิฮาประตูตัวมันไม่กังบูงานทับผิวเดียวเปลี่ยวใจไม่สิดีคลิฮาตู้แม่กูตู้เปลี่ยนสายแค่ได้คลิเป้แล้วแต่จีสกาวจะกูตายจีมาจีเจนั่งรถตัวยามีได้กูตายยังมาโดนตัดจีป้าขนาดลูกพี่ออกมาเอ็มจะงานลุ่มยาอาลงกูสักขนาดต้องตัดสิเลยตั้งเป็นจีเรื่องอุศัยนี่ตัวตอนหลังต้นเนี่ยมาลูกต้องยาวดีเยี่ยมลูกชายเนี่ยมักใช้จินเสพเล็บจะเนี่ยลูกจีเดียวมาเชื่อกับอุศัยมีเด้อจันทร์ยาคาร์นอกาปาลาเลยชาวเวรเล่นส่งชาวลูกจีอะตาเวรเนี่ยมีบอกกูทับปีเด้อละกับยาเลยนี่โองาดูเยอุตยาวชาวเด็กขามาที่จะเส้นลูกชายไหมเมนูเนี่ยจะพัฒนามาได้เช่นบุกูเชียงยาวตัวไหมงาลูชนากูใช้อยู่ปีงับยันยาเส้นตะลุยจับปีเอซีอามีนป้อมยาวตัวนี้ดีกว่าแล้วยูยูยังอาลงชิบชิบปีมอเซียไปดีสุดแล้วงากูไปดูมามอมจิวินดอบุใส่ชาสีใหญ่จนาโดเจ้าหน้าจะล้อมชิสียาวกรีบปีเลยอุเบติมาก็เนี่ยปีด้วยชาบ้าอุลังเคจาร์เลยตียาลงอามันดีปีนี้ตัวเอเวซีมาข่อยองตามยาวใจยาเลยอุเบติมาตัวลูกเรือก็รับยาไปด้วยชาวบ้านสักชาวเลยทรวงหาชาวเรือก็มุ่งไปเนี่ยชาวยานับไปปะกุปะตัวเลยหลายอย่างเลยมุ่งพยายามเอาเอาไว้มาตัวยาเรือพบไปจากเลยทรวงยาเรือก็หลังจีไปด้วยอุเบติมาจันทร์สับจังเลยชาวที่ยาจ่ายยาเรือคู่ตันจังอุเบติยาที่ไปเรียนมาป้องจังก็มีลังวิจิเลยเฮ้ก็งาดูป้ามาไปมาเชื่อปูมิสุดังตัวยาก็ชาวตาเรือก็ติดสิลงตัวลูกฉันเลยเล่นตามจังเลยงาเราเสียจีโก้มันลุ้นสัญญาลุ้นตาลักแย่ละคลั่งเลยไหมเดียวกันจันเดียวกูจะรู้จักเลยเสียไปดีที่ไปลบีเจ้ามันดีสบายเนี่ยกว่าก็กูยังจะมุ่งชีสมากกว่ามาพิจารณาเบาอุเบกินเดียวกันนี่ไปด้วยตัวตันดีจ้าเลยเฮ้ก้าวหนึ่งมันรู้ป้าพิจารณาเลยงากูอาชีพเดียวมันลุ้นเนาะงาเออุตรียาชาวตัวไหมยังนี่จ้าที่ลุ้นล่างเอาเลยทว่าการที่ไปรีน้องใส่ตัวเลยเนี่ยบอกมั่วมั่วดิกับยี่ได้หนุ่ยองคุเรศีนี่เด็ดท่านสู้ชายตินใจกูอุเบตินันตะเบรีตินใจมีแรงกูที่จะเชิงการเกิดเลยอุเบติฮะตินใจน่าประมาทสิได้แต่สูเหลวหลังจีได้มาดูกันก้าวไหนเฮตินใจสาวยาเดลเล่ไม่หนีบีลูชินากูรักเอสได้จุลยาเดนไม่เป๋เนี่ยบอกด้วยสิ่งนั้นต้องเหนียวจอดงาลูชินเนี่ยสิ่งเดียวงาสิ่งยันตาเป๋ปีรอมันเองก็มามีชาติทารสุดๆกับยี่ได้งาติใส่ทารเดมีบุญชายมั้ยแกมองจีมิดอนี่ซะเสียจีเอ็บเจ้ามองจีสุดตัวแล้วยี่ที่แทนมามิดอโกทบีรอยนันซีสุดเล
มิโตยะเลียงออกมาอุเปติยะติเปริกะกิบิไรติโกซัดเต็นชาพุยจาเรฮอติกิบิไรยะตึดากะติจิเบเสียทำยามเสร็จนิมะละตะเบจ่อยันจิยะสกะจาอุเปติยะกาวะนาวแห่ละละอุเปติมาซิเปญเลจิโกพาชัยปิรอญิมองจุเรเมียนเมียอะตะ35นิสุบะละအမေငါတို့တော့ကံကောင်းတာအောက်မတည်တဲ့နေ့ကိုရေးထားသေးတယ်ဟဲ့15ရက်ဆက်လာဆိုတော့မနေ့ကပဲကဲတပည့်တို့လုပ်ငန်းစမယ်ဥပေတီမှာပြပြပြမှုရနဲ့မိတ်ပေတယ်မှောင်ကြီးနဲ့ရန်ကြီးကအသင်းယူလာတဲ့ပပရတဲ့နဲ့မြေပုံကိုစတင်တူဆွာတယ်ဥပေတီမှာအနေအဝန်စာကိုဖြန့်ခင်ပြီးတော့ထိုင်တယ်ပြီးတော့အသင်းယူလာတဲ့အဝါရောင်ဖျောင်းနိုင်ကြီးကိုမိနှိပ်ပြီးတော့မြေမှဆိုက်တယ်တပလင်ကိုထိုင်နေသောဥပေတီနှုတ်ကမှန်တန်တွေကိုတို့တို့ရွတ်ဆိုတယ်အလောင်းပေါ်လာပြီဆရာကြီးဘာဆက်လုပ်ရမလဲချင်းကြီးရဲ့ပြောချက်ဥပ္ပေတီမှာမျက်လုံးပွင့်သွားတယ်ပြတော့မပြန်ပြုံးနဲ့အလောင်းပေါ်မှာတော့လှုပ်ရှားရှိတာလုံးမပေါ့ကွာဦးဆုံးအစိမ့်မစပင်ကိုဖြတ်ပြီးရင်သူ့လက်တဲကိုညှက်ယူနောက်ဆုံးသူ့ထမင်ကိုချွတ်ယူရမယ်ဥပ္ပေတီကပြောပြီးတော့လွှဲကြီးထက်ကဓမြံကိုထွက်ယူတယ်ဓမြံကန်သောလက်ကိုညှက်ပြီးတော့တပည့်တဲ့ထံကိုပြဖို့ပြင်တယ်ချုပ်တရက်လက်ကိုချုပ်ကန်ခြင်းခံရတော့ကြဥပ္ပေတီမှာဆက်ခဏတုံသွားတယ်။ဒါပါလုံးနေကြတာလဲ။မာထန်လုံးတဲ့တန်ကြဥပ္ပေတီတို့ဆရာတပည့်တွေမှာမျက်လုံးပြုတ်ကုန်တယ်။ဥပ္ပေတီနောက်လက်ကြည့်တော့မမရှင်းနေတဲ့အဖိုးကြီးတယောက်။ကျောက်ဟာကျောက်ပါလို့လို့ခမင်းနဲ့ပတ်ဆိုင်လဲကျောက်လို့မနှောက်ချနဲ့။ပြပြဆွဆူဥပ္ပေတီကအဖိုးကြီးလက်ကိုစောက်ယုံလာ။အဖိုးကြီးကသူ့ရဲ့လက်ကိုပုံမတင်းကျစွာဆုပ်ကင်လေတယ်။အဖိုးကြီးရဲ့တလက်မှာကြက်ခေါလုံးတစ်လုံးကိုကင်ဆောင်ထားတယ်။ဟုတ်ดิတင်းကြိုင်မြင့်တခုလောကငါပိုင်နေပဲသူ့ဘာရစာဥသက်ချင်ရဲ့ပိုင်နဲ့ထဲကိုလာပြီးတော့မတော်မတရားလုပ်ဖို့ကြံစည်နေတာသူ့ဘာရစာဥသက်ချင်မှာတောင်းဝင်ပြည့်ရှိတယ်။ငါရှိနေသေးရင်တင်းကြိုင်ထက်ကမြေမှုတ်တောင်မတရားနှီးတွေသုံးဖို့တော်မရစေရဘူး။မင်းတို့အခုချက်ချင်းတင်းကြိုင်မြင့်ကထွက်သွားစမ်း။တင်းကြိုင်စာအဖိုးဥသက်ချင်ရဲ့စကားကြတော့ပေသေးမျက်နှာတင်းသွားတယ်။တင်းကြိုင်စာကြည့်ကိုမျက်ထောင်အနေနဲ့ကြည့်ပြီးတော့ပေသေးရဆွေမှာလှုပ်ရှင်တာကိုရောက်အောင်ယူတတ်တယ်။ကြောက်လို့တာယူပြီးပြန်မယ်။ခမရကြီးတက်ချင်းရှင်မတားနဲ့ကြက်ခမရကိုအန်တရာမပြုတ်ကြောက်လို့တာယူပြီးရင်ပြန်မဲ့ဖိုးကြီးမဟုတ်လို့ကတော့ဘာမင်းကမဟုတ်တာလဲလုပ်သေးတယ်အေးဆဲဆဲပြတ်တော့လည်းမခံဘူးချက်ဆက်တူဖို့ကြိုးစားတယ်ပေါ့ကောင်းပြီမင်းရွှေရှံမှုပဲအဖိုးကပြောပြီးတော့လက်မှတ်ကင်ထားတဲ့ကြက်ခလုံးကြီးကိုမချက်မနှတိခတ်တယ်အဆမ်းမပြတ်ထွက်ပေါ်လာတဲ့ခလုံးတံမှာခလုံးတံမရခင်မှာတင်းကြိုင်ထဲဝင်လာတဲ့မိအောင်တက်တက်တွေ့ရတယ်ဥပ္ပေစီတို့လှုပ်ရှားခြင်းမရခင်မှာမီတော့ကန်ရွာသားများအနီးကိုဝင်အောင်လာတယ်။ဘာဖြစ်တာလဲဘိုးသက်ချေ။ဒီလိုတိုက်ရိတ်မိမလောင်ကိုလာဖို့ပြီးတော့စင်လုံနေကြတယ်။အဖိုးကြီးရဲ့စကားကြောင့်မီတော့ကန်ရွာသားတွေရဲ့တက်ခေါက်တံများညံ့သွားတယ်။ဘာတရက်လူကိုတော့မလို့ပေါ့ဟုတ်လား။ရွာကျော်ပြီးတော့စော့ကားတဲ့ကောင်တွေသိဖို့တာပြင်။ရွာသားတွေကကြုံရပြီးတော့ဥပ္ပေတီနဲ့တပည့်တွေကိုဝိုင်းဝန်းထုတ်ကြည့်ကြတယ်။ဥပ္ပေတီနဲ့တပည့်တွေထွက်ကျမှုတွေအောက်မှာမယုံတော့အောင်ခံရတယ်။ဥပ္ပေတီကိုထိုးကျိတ်သောရွာသားတယောက်ကမိတော့ကိုရန်တဲ့အတွက်ဥပ္ပေတီမျက်နှာမိဟက်ခံရတဲ့သူရဲ့အော့တန်ကြောင့်တင်းကျင်းစောက်ဖို့ကဥပ္ပေတီထံကိုအကြည့်လျှောက်သွားတယ်။အဖိုးအိုမှရွာသားများကိုဆက်ပြီးတော့မထိုးကျိတ်ဖို့လက်ပြဟန့်တာတယ်။ငါမျက်နှာကိုငါမျက်နှာကိုမိလောင်သွားပြီမိလောင်သွားပြီ။ကဲကဲမင်းတို့အားလုံးတော်လိုက်ကြပါ။ငါတို့ကငါတို့တင်းကျင်းကိုတင်းကျင်းမြေဆုံကောက်ွယ်ကြတာမှန်တယ်။ဒင်းတို့လည်းခုလောက်ဆိုရင်နှောင်ကျင်ရောပေါ့လွတ်ပေးလိုက်ကြပါ။အဖိုးတားလို့ပေါ့ဗျာမဟုတ်လို့ကတော့တောင်ရောက်စလုံးတချိုပြီးသားပဲသွားကြနောက်ဘယ်တော့မှထန်းစုကိုချစ်ဦးမလှဲနဲ့ထွက်သွားကြစမ်းချွာသားကြီးတူရဲ့ကျွမ်းဝတန်ကြောင့်ဥပ္ပေတီရဲ့တပည့်တွေတလုံးမိတယ်မျက်နှာကိုလက်နဲ့အုပ်ပြီးတော့အော်နေတော့ဆရာဖြစ်သူကိုအမြင်ဆုံးတွဲပြီးတော့ထွက်ဖို့ပြင်တယ်နာကျင်မှုတောင်တွေကြောင့်တူယူသူရင်အော်နေတော့ဥပ္ပေတီချွာသားတွေနဲ့ဝေးတဲ့အခါမှာဒေါသတကြီးမှုရနဲ့လုံးဝမကျင်နပ်ဘူးငါမျက်နှာကိုမိဟက်တယ်လို့ဒီတို့တွေ့ရလုံးတခါဖြစ်ဖို့ပြင်ထားကြငါစီရင်ကိုဖြစ်တဲ့သူတွေမော်ဆရာပေသေးပါကောင်းလဲဆိုတော့ကိုတနေ့ကောက်ကောင်းကြီးသိစေရမယ်ကွာသိစေရမယ်အထပ်ပါအကြောင်းအရာများဖြစ်ပေါ်ပြီလို့ခုနှစ်နှစ်ခန့်မြောက်ကြတဲ့ခါမှာထန်းစုရွရဲ့လက်မမှာအဝတ်စာဆုပ်ပြက်ပြက်နဲ့အချက်သမားတယောက်ဒီတိုင်းချောက်လာတယ်အချက်သမားကပလင်ထက်ကလက်ကျန်ရက်ကိုတောက်ပြီးတော့မိုက်တဲလူရှင်ထွက်ခဲ့စမ်းတာရင်တဲ့ဟေးတရင်ထက်ရှိတယ်ဒီခွေမယားငေါဟောင်ရတဲ့ပေါ့တတော်စားခွေစုပ်ကဲကွာကိုတန်ရင်မှာသူ့ကိုလှောက်အောင်နေတော့ခွေပိတ်လေးကိုခြေနဲ့ဆင်ငါဆင်ငါကန်လဲတောင်းမြင်တော့ရွာသူတွေမှာခြောက်ဝင်းထမနေပြီးတော့
ตายยังเดาขาดเลยน่าดูไม่ได้บุอัตโต้กูไม่เอ็ดอะไรปาลงมาเลยเต็มไปหมดบุยิ่งมาพิจารณาตัวก็ตุ้ชิซูแม่สุเลยเนี่ยเอ็งสั่งเลี้ยงทำมือเราชาวเจ้าเนี่ยได้ไปที่งานจิซูเตียมาอ๋อลูกว่าเล็บยอมเนี่ยแต่พี่เราจะเสียก็มาลาดอเดียวกับเดียวนอเดียวกันเลยตัวตุ้มไม่มากูติดชะตาที่เราเลยพบยามาได้ขันซ้ายมาบ่เมื่อถ้าได้คลิกอะไรไม่ก็สุดยอดเลยไม่เข้าปุ๋ละงาเราตายยังกูติดตนาดาไปเอเดียใช่ไหมชวนท่านลุงเงาเดียวกันอุเล่ตายเองเต็มมือหนึ่งเลยเอ็มยันเลยป่าละอุเล่กันเนี่ยคุยเลยยาตั้งนับพูดเต็มเก่าเนี่ยบีลาลาจบอย่างปุ่มไหมลุงเงามากูตายเองกูแต่ใช่กับยันเลยมาทันสิเลยอภัยที่เล่าด้วยกูเล่าเปลี่ยนบีบอลเลยเช้าต่อรามากรรมบุรุษย้อนจังเสารอพยากรห้องท่าเรือเชื่อเลยต่อบ่าวคนนั้นเอเชียสยามไว้เนี่ยคลิมาเลยกับพักเองกูเชื่อว่าหลังไปบีดอเปล่าเลยตัวมายาเปล่าจะกูตายยิ่งน่าจีการนี้ดูบีดอเชื่อว่าหลังเนี่ยใช่เลยตัวซะจะตายยิ่งสิเด็กคลีนี่ไหมนี่ไหมนี่เป็นเจ้าหนี้เลยลาซะคลีมาหาพักเฮียจะมาพยายามยาวตัวยาวเราวันนี้สองกูจุยใช่เลยพาแล้วกูยิ่งจะมาเสียเอาหนี้เลยนี่ไหมฉันจะมาทลายบีดอเปล่าเลยที่จะเตะตัวมาเลยกูงั้นเชื่อคนพิลพูนนี่ก็มาท่าเลยตัวคอตัวงัดตั้มไม่เลยไหมกูเย่นี่ดูแลจ้าแค่บาปีนี่ดิคลีประมาณเยี่ยสสัมสสันตโนบาปูอาลงหาท่านที่จุดขายจินาขายพี่แค่ดาบาฮาตัวจันนี่ไหมงั้นเอาลายพิลไม่จอมมีเชกินมาพยานเนี่ยที่หามาเอกูพยานซากแก่เด็กคลีที่มวยพิลมาเจ้าแล้วได้มาเรียยาลงงั้นจะเอาการทอดตัวเลยชาวมาเลดินเจ้าสิบใบยืดจ้าสิงเกตที่เจ้าเนี่ยกูงานได้มันกับบูตียาลงเปียวส่วนนี่ด่างานมันลุ่มบูงานมันลุ่มบูกูตายยิ่งเปียวจังนี่ไม่กล้ามีมังกูจุดตัวเลยนิ่งกูเลยป้าวิ่งจิ้มป้าป่านี่ที่เขาเล็กลอยยัดดีมาเลยกูพาไปพิพิธภัณฑ์นิ่งตัวจริงกันจะมาเจ้างัดดูมาเลยมาแล้วพอตรงกูปากแก่ยาชาเลยแต่เป็นแม่เขาเล็กกูเขาเล็กรู้แบบสั่นเต้นเลยนิ่งตาเต็มกูมองเช่นตลอดมองรู้ชาเลยเอ๊ะแต่เป็นแม่ใช้ตาเปียโลไม่จับบูย้ายเองเลยกูนิ่งที่จีงานนั้นนิ่งเต็มคำเจ้าตาแม่แม่แต่เชิงโลมูยูเนี่ยตัวนึงก็เนี่ยมีเอาเปลี่ยนจิตสามารถตายเยอะเดี๋ยวพี่รอย้ายเชิงเลยกูสักก็ตัวเลยกูตาเชิงมาก็เจ็บปวดกูเลยชาบีชาบเลยกูแต่เชิงทั่วมาตอกเลยท่านสู้ใหญ่เลยแย่ปาร์ดันพินจีออกมาเคลื่อนกันได้ปาร์ดันที่จุ่มยากูเล่นเรื่องชาบุยเลยคลิปได้หาปาร์ดันที่จุ่มยากูย้ายได้ขามาทุกทางพี่รอปาร์ดันเส้นยากูตัวงานลุยซาจาเลยปลาจีซงพิจารณาจะเล่นยากาปนานเสียมีกฎในการทุกข์แก่ไปได้จังคลีมยาดและจ่าสาตอกเด้ตาอุ้ยกายจินเนี่ยตัวมีจินเลยมาคลีมยาชี้ยอบีตัวเลยมาแล้วปนานเสียสาจินเนี่ยเมาเลยจุ๊บไปเฮตุมาตันเจ้าปนานเสียทุกเดือนเนี่ยมาองค์แค่เนี่ยจะได้คลีดีกองทองตัวเลยปลาจีซงกองเลยการไม่ได้จะไปหรอกเนี่ยชูมาเลยเนี่ยชูมาเลยลงงานไม่อับจอเลยเนี่ยตีเอลูกไปเตี้ยมาเลยกูงาดูว่าพาลูกจุยมาเลยนี่งาลูกมาหอบูข้าสุดเดียวกันเลยไปเอาแต่เอาแต่ตัวเตี้ยมาป้ามาจุยเสียมันลูกบูตัวสั่งกว่าย้ายจริงหรือสอดตรงเนี่ยย้ายจริงเลยมาสอดตรงขยันเลยเช่นเดียบวันยาทุ่มเมื่อยเลยละน่าจะมูจอตัวมางูชาเลยคลิปเด็กอะตัวมาไปกูไว้อุ่นลาไปดอกมาดูอารมณ์ยันละมาแล้วพวกกันนับไปชิดเลยนี่ยารอเตี้ยมาพิลลูต้องมาชิดเลยตัวสั่งเปียวบีรอปานาเซเกมยานในวัยเปล่าเด้ไม่รู้จ้าป่านเนี่ยงามซาดอเปล่านาลุงลูกป่าไม่รู้จ้าป่านเนี่ยคลิปเรื่องมาตุ้มมาพี่กูจีบีรอชิมอเลยถอดขามาเฮ้ยท้าไปรู้พี่ด่าเลยย้ายชิ้นย้ายเลยสายตรวจคนชอบด้วยหัวบีรอจะละได้ไม่เหนื่อยมิกะคลิปพี่กูด้วยบีรอจะถูกมาเลยทีเดียวมาจะรู้สิกะปานาเซละต้องซาเลยแต่ชอบพี่ยานไปเลยด่าป้าพี่เลยเฮ้ยเนื้อปัญหาสิกาเปล่าตามโอจิโร่เลยก็ชิ้นสาสิมชีได้คลีเร่เนื้อที่โลนั้นจะนั้นล้ำค่าไหนบุแต่จีเน่ใจไหมย้ายยันลีตั้งนานเลยล่ะตอนเล็กด้วยพี่รถถ่านเนาะแต่จีเน่ใจเสียป้ามาไม่รู้บุรอยดูมากาตาทองซาเหลืองอยู่ละทองซาละพัดตีโร่เลยให้ก่อนเลยล่ะจ้าจะช้าเนี่ยมาต่อสมัยอเมริโดลูจิโร่พี่นู้นน่ะมันสินเดบุไม่ใช่เลยจ้าร่างก็ดูมาเหมือนตาทองซาเลยคลีโมโลจินิดาลูจิสุลูกาโรปัชเชเซกวยองกุงานลุทะไลปิไอใช้สายคลีเรเนโนกุตะจีเนตันพี่อังกุตัยเมนาเรโดเลเยตโดมยายเองกุอะชันนาอองลุเดมะเนมิมาตุมะลิกุเยยกุมะดะจีปิโรตะนามิเด
เอบาคลีเอมงูเนนอตได้ดอกเอยาลูชินดอเลเซลูไปไหมแต่ชอบตุมาเลโกเอวันที่มาไปสบุดอเลกับยอเคดาพอแกลาท่าที่แกสาวกจะมีจินดาบุตรจีชอบตุมาคงมาช่วยเชนเลปัสเนปจอบะคลีเรพเชปิดอติลูมิโอและยาเซียนในดามาเพื่อเตมูตัวโกตจีสมาไปบ้ามันเนมีคลีเลโกสับปิดอตจีกบอยู่เลยตจีมาคงสั่งเนปิดอไม่รับเป็นจีเลยตจีขอทาเรดเลยคลียังไม่คิดในอารมณ์ตัวจีเชกุยช่างนี่ไปเข้าใจแต่มาพิจารณาลุงเอสุดาเชนเชมาลุจิเรียบจะลามาคลียังกระไรกาและยังเสียในนัยจีได้ขามาง่ายมาลุงไม่รู้กาจิโซกุลิเมดีรอยังยังกูในจีเนคลียอารมณ์กูจะเปลี่ยนไหมตัวจีสกาเจ้าคลียมีบารีมันน่าช่วยตัวไรและมาขามูตัวจีคลียรู้กาตัวหาตัวปานาเซทุสานะจูมาลีตาจอมตัวยิ่งพามาเช่นเชื่อใจจอมชิวทิ้งกูจะรู้ตัวลงกับยาเช่นท่าระพระนิชิบิเลยทิ้งกูมาก็สวบเสน่ห์ลูอาลงยาต้องสวยจากุลขันมีรัตจิโกรันชาวพิงกูนิ่งแค่ดามเข้าปุระแต่หาจูมาลีชาวได้กุนบิดรัตตั้มเมจงมือตัวระเป้เข้าใจเข้าใจจะรู้คลีเรื่องกูเปียเปียเสียมันรู้ปุแล้ววันแล้วมันขำบุแต่จ้าซะตัวยามาตจิพูดกูไปตัวมาเจ้าลูไม่ยามบุเอ๋ตัวเชงกะยังยินดูไม่ตาสกุชอบยิงกูนิ่งก็ได้สุดาเลยชอบเย่เชื่ออยู่อยู่ซ้ายจ้าชอบดูชอบตาเรียต้องสมมุติจังนี่โนอาลงแต่กับพี่กูเปลี่ยนมีรอเชื่อใจยินดูเสียมลูบูงับจ้ามันเนี่ยน้องสมเชื่อใจกูไล่ไหนยังไหมแฮคลีรีเชื่อทว่าแค่ซะยังยินเลียไปมาสุดาคลีกาเชื่อกูทบทวนเจเนียมานี่กูมันเจน่าบัวงับมาสบลงมามาจ้าจะชอบเจอเลยคลีมาเลยกาเปลี่ยนมีรอยังยินแล้วกูสวยเลยเนี่ยยังจริงเลยมั้งงั้นมาลุ้นเลี้ยบขยันในตัวก็แล้วป่ะส่วนเลี้ยงขยันในตัวป่ะไม่จำเป็นต้องพิจารณาเลยแต่เจ้าโมก็มาเลี้ยงแล้วก็สักนั้นสวยไปด้วยแล้วมองใกล้เธอเลยก็มาเลี้ยงเอาแต่เจ้าอารมณ์ยังจิกาทุนยาคุยชาวลาเลยยังไงยังไงต้องมีก็ใกล้เด้ก็มาเลี้ยงแต่ดังมือจอมยังไงเลยก็อารมณ์แล้วก็รู้ไปด้วยแต่จีเชียวก็ได้เช่าตัวเลยอารมณ์อ่อนในสิมายังจริงเลยมั้งแต่จีก็สู้ใจจีไปด้วยตัวเจ้าโมงั้นมาส่งมาลุ้นเปลี่ยนไปเล่าเรื่องสุดาตจีแต่จะมาขันในรูปยังไงมีเดจะมาสักการ์มาในสุดาตจีกูชวนสงฆ์พยายามช่วยจีมาแต่ได้พิโรบย่อยเดทำให้แม่ตจีตุกบจะไปบ้าเฮ้ยอากาศขยันได้คลีลาซะมามาเจ้าซะยังยังก้าสาระละยังก้าสาลูดละอามาได้พิโรยงานนี้คงไม่ใช่ปุ๊เฮ้าป่ะเลยตัวงามามูรูปย่อระป่ะเอรู้สุดามาแน่แต่งกูเปียงวิญญาณเลยดีรอแต่จีนี่กูไม่เจ้าจังคลีด้วยกูจะเปลี่ยนไหมแต่จีแอบจะเจ้าคลีมีอารมณ์เจ้าอย่างตัวอะไรไปรอเว้ยข้ามาแต่จีจนเอากูเลยไม่ใช่ป่านเลยยังยังกูจะนอนรู้อันไหนจะมีป่าเลยเข้าป่าแต่จีจะนอนรู้ตัวอันไหนจะมีป่าเลยแต่จีมาเปียงมีรอก่อนหนึ่งเลยเอ๋งาลูชนะตาไปตัวมากูตัวติดตัวได้ด้วยนี่ไม่กล้าจะนั่นเลยป่ะตุ้มยาบอกอันนั้นจิ้มผมเป็นโจซานเนี่ยแกอารมณ์แบบยาจ้าหรอกนั่นเองสองเจนตะคูทั้งซื้อยาเลยส่วนชีเชี่ยหงจะเสพยาด้วยมาแย่ยินเดียวแพ้วิปผิวเนี่ยตุ้มหาพยาเยอารมณ์ตั้งแต่ตอนที่นัดกูพุ่มเหี่ยวไปหรอกใช่พยาพยาได้ไปหรอกมากูพาลูตุ้มยาได้มาตรวจบอกกูพันเส้นไปแค่ไหนเลยพยาตุ้มยาถ้าปวดไปหรอกแล้วพอปวดปานเลยละตุ้มยาไปลุยกูไปพิสูจน์ละพยาเลยจะมากูจูซูมาลีสูบิโดอันนี้ได้มาก่อนเพื่ออะไรแต่เป็นแม่จะมาประตูกูมามาเตรียมรถปูบาบูจะมาเห็นเด็กอาภูมิหาชิมพยาคูพุ่มยาควงชาเรตระขณะเล็บเนี่ยไอ้มูยาชิบาร์เลยลูเรียมลูเรกุลูปัสโซจิกาลุมยาควงยาโพสุดตังบาร์เลยชิมพยาตุมาตรดูสุดตังมีเลยชวนเนี่ยไอ้หมาเนี่ยดัดทรายเซเลตันเนี่ยตายลุ่มลาเลยจักสิพยาเย่พระเป็นมาเนี่ยดาปูบิโดตบจ่าเลยตาชามอดรถที่ตุนเนมีอันเลิกชดได้ขาดได้มาตัวมาพยาโกลาไปแล้วกูอยู่เลยเฮียได้ไม่ไล่เอาปาตัดยาชิดได้คลีบ่าละเฮียดูคลีหรือสกัดนี้ใช่ไหมพยาจ้องกังกูชาวลาได้คลีเบ้ตาดูตาดูตาดูบ่าวเว้ยใจยาได้ตันเจ้าไม่ยินเลยมาโมจิเลยเฮียกินหัวส่งเนยไอจังตัวมันน่าปั่นเสียงพ่อจิ้งขุดตัวยาเลยพ่อโอมาตัวมาโกงเงี้ยใส่จีเนจังกูตัวมาแล้วกูเลยติดถามอีเลยย้ายเฉลี่ยทากูตรีทามิโลชายุนสันเนลกูทุกครั้งไปกูชามิเดอพ่อโอมามาได้ฉันอยากการทายมิโลตัวมันจะหนาวเสียจีเดปีโด
ตมีหาทุชาได้เหมือนกันเลยไปตุ้มยันได้มาดูไปแล้วพอเพียงตะกูป้าเนจังอ่ะเชยุสยามเขาบุตรตมีเลี้ยมเยี่ยมมาด่าตมีหาลูเรียมยาจิโกกระเด็นขึ้นชาเลยมั้ยพ่อมาก้าวหน้าเรียมยาจิเลยลุกเพียงไหมอะไรกูตมีเลี้ยตีอะไรกูเชื่อเกี่ยวกับพ่อเอเยสก้าวจาระตุ้มามีหลงดีกาช่องต่อป้าตัวเลยพ่อได้เก็บยาละแต่เป็นแม่ใช่ไหมมาเทียบเอาพ่อเยอะช่วยลูกเด็กจะมากูมาก้องสวาลุตมาถาระอภิญญาเลยกูเฉียนทิ้งมือกันเลยอ่ะก็กำมือสั่นบุอาลุงกาจะมาชี้หนีตาช่วยนาได้ลุกทิ้งจาระพ่อเยอะถ้าลูกก็เดินลุกคอเด็ดตมีถ้าเป็นแม่พ่อจะรักกูจังเลยปะตมีมาทุชาได้กันจะมาชี้หนีเด้ตมีหาทีนี้เฉียนทีมาก้องด่าป้ามาไม่รู้แค่บุษราตมีเล่มยันหนามาปนเลยเนี่ยตมีเลียทุสนากันจะมามวยป่าซ้อนด้วยกันมาจากเห็นปลาดอมไหมตมีเลียดากูเงียบๆมาถานะพ่อยังสกัดด้วยการเต้ของอาชิมิดะภาพจะรอจะมามาถาบ้างไหมตาในพ่อไปมานี่แหละพ่อรอเอียดิจามชิบเอาหลังด้วยชิดเดียวพ่อขี้สนิมไหมพ่อกูการทายยอกิจิตยาลุเบตมีเลียมาถาเลยปะแกตมีเลียพ่อเลยได้ทันใจไหมขี้สยาอุ้มไหมต่อเราไหมกูให้กองมาเนมิทักแค่สั้นซูซูซูซีจ่ายได้ตั้งจอนเนมิมาจนถึงตัวแล้วถ้าจะมัวฉันนอนให้กองทับไปด้วยเอลิจะก้าวพ้นเลยให้ปุ๊ซี่ซูซูซูซีเองเชื่อหลับไปด้วยพะโลอ่อนอะไรฉันไม่ชิบุละป้าจ้าลูกมากองจ่ายตัวแล้วฉันก็รู้เย่เจ้ากูมีฉันไม่ชิบุเลยกองมาเนมิกูเอ็ดแต่ลูกพูดรำหอบุพะมาเลยมากองสัวมีอาจินขอเลยสั้นมาดูมามีมากองสัวมาเลยมาพี่อ่อนเลยสับย่อยในปากกูไปยัยเปลี่ยนไหมก้องมาแฮ่นี่ดูมาตะเซมาเตี้ยมามาก้องซัวมาตาเฮาลามเฮาลาติเสียงงั้นเอาไรแค่และบุญละจะกูเปล่าออกมาเอ้ไล่ไหมไล่เจเร่มาเฮาลูกการอนยี่ป้าชั้นใส่กล้วยไหมเดี๋ยวบีเอ็มบอกว่าร่างกันนั่งขนเสียนะผู้ใส่มาซอในเชียร์ถอดเลยผู้ใส่ดูแย่แต่งกลิ่นสกุลจอดคลื่นยี่ต่างจ้าเลยผู้ใส่มาทางทางเลยฉันนอนจูเรกูเศร้าเสียเปล่าบีจีซังตะมีเล่นละกูหนึ่งจีซังอันยูแม่สวยบีกวนท่านในตัวกายใหญ่เจมันเห็นไหมเนื้อหลงผิวมีเดอโทรเสียมาปุ๊บเสียเอร่าแต่จีไอ้มาเนื้อดูมะกวยมาเลยใกล้ได้จ้ะสามารถเอาเลยไหมจ้ะเซลูเลมาเปล่างัดตมีกาตะเชิงลงยิ้มยิ้มในใจแม่งูยิ้มนี่ด่าถ้าส่งใกล้ด่าไปยิ้มดูมะส่งมาเลยใกล้ด่ายิ้มยิ้มบีละยิ้มบีละข้าทำไม่ยอมเปล่าเลยมันเห็นไหมเลยอันจะบีดอกังข้าจะมีเดถ้าต้องใส่ตัวด่าไปเชิงใจยิ้มเปล่ามาบ่เขาด่าเลยกูมีนสาเชื่อผิดแล้วเปล่ามันเนี่ยป้ายี่ลูกมาเข้าปุ๋ละยี่ดูมาสมาลลลงงัดตมีมากบุญจ่าไล่ตะไลเนี่ยนาจิลลลอเนียชาเลยอเมียวยกเลยส้มเยอะเลยป้าอเมียวยกเลยป้าส้มเยอะเลยสก้าวเปลี่ยนเปล่าซะเปล่าผิดแล้วมันเนี่ยมีดอทานเนี่ยผู้เส้นยิ้มเบาสอดตรงเปล่าเลยยี่อันละป้าเลยปะผู้เส้นกูลำมันเนี่ยมีป่วนตัวไหมกองมาเตะไปแล้วซอซอซีซีพี่ป๋าเลยจะไปจองเพื่อนดูมันแล้วหนูตัวเลยแต่จีเล่เช่าละเลยถ้าไปรู้พี่จ้าด่าเลยซอซอซีซีเอาอย่างกูสุญญ์ยังเล่าหนีเลยพี่จ้าซังพี่จ้าซังเจ้าตัวมีเลยแต่ไม่รู้พี่ไหนบีถ้าเอาแต่จีตีละเอร่าแต่ช้าลูกชายมาพบถึงดูมากูไม่มาจับเฮ้ยมีอะไรขึ้นเลยไปสิบาทเลยไปรู้แล้วกูไม่พี่มาเลยนี่น้องสุดสวยเปล่าไหมสุดสวยดามาพบมีอินสุดได้คลิมามวยบาดที่เป็นยาดีกดตัดหาระแต่เจ้ามีเดือนแท้มาไปตุ้มเอกูเปลี่ยนซาระอากูตะมีเลตเต็มลุชเชมลุชเชนีบีกวยมาใกล้ได้ถึงยาป้าเซมามาดูเซมาเรียลส่งในบีตะจีตีเอล่ะตะจีเซนซาตัวเลยเนี่ยยักษ์เซนกูด่ากูปุ๊บเสียใต้จอดเดชเอาเงินกูตาขอกูแม่สุนัตตันไหนเนี่ยไอ้ท่าพี่จะรับตะจีเจ้าดูมาเลียกามีด้วยมากระยาไม่เข็นติดทรงกระยาชาเลยพวกันเจ้าดูมาเลียแล้วก็แล้วพอตุ่มแบบปลาเลยตาเรียวลูดีก้าเช็กอาบีดอชงชาซ้อซ้อเฉินจาเลยซ้อโยเฉินจาเลยดูมาเลียด้วยจ้าเส้นมังกรบูดอแกนี่มั้ยได้ผู้สื่อเลยเส้นมังปูเนี่ยนั่นแต่มีด้วยงาที่แพทย์หลุดบีดอที่แพทย์อยากการตรวจสอบเส้นเสียกูขอไปไหมแต่ด้วยนี่เส้นพวกข้าจะพยายามกุญแจเสียมันรู้งาไอ้ใส่ไปไม่เข้าไปละพลอยจ้องในมางาจ่ามาฉันพิจารณากูไม่ใจปูงาจ่าลีไอฉันดาวกูไปรู้ฉันเนี่ยแกก็ยังกูเปลี่ยนจ้าหรอกฉันอยู่ในดาวถิ่นตัวในพายุอาเสียกูกู้เช่นต่อเป็นแค่จ้าแล้วเปลี่ยนจ้าซะแต่จีเอซีมันกำมือเจ้าฉันพยายามปิดตัวเลยเสียจีเลยเช่าละเลยเสียจีมา
ผู้ใส่ดูชาวเทกูเจ้าละเลยกองปองซาทองทองในเสื้อเสียจีฮะแล้วไอจีกูไปชาบีเด้อคลิปได้อย่างจีเด้อเช็ดเช็ดดาวปูนี่เด้อก็มาเลี้ยกูกูซามีเด้อตัวคนน้องซันจีเด้อไปเด้อนี่นามาตามมาจากในตะเพียงชาเลยคลิปยาพิษติดจีเด้อแล้วก็ขยันเด็ดเดียร์เลยแค่ใส่เต้นเนี่ยไปเด้อใส่สารนี่ปมไหมตาเจ้าเช่นเจ้าเก่งพูดกูเด้อจะกระดิ่งมาเป็นแนวอสันทะเลสิริเด้อลูเซ่เนี่ยก็ต้องสนิทในบ้านเจ้าไปแค่ไหมเดียวสกัดเดียวนั่นเองผู้สิงตมีโคเสียเสียจีดังอามาขามียาผู้สนิทตัวเองมาเดียวหลังกูพยานนั่งแค่เลยที่ตัวเองมาท่านซื้อหยาลีเย่ตัวที่กูชอบตัวเราโชว์มาลีเด้องากูชักควายไล่เพียงมีกูเช่นดีมีบ้ากูสู้โชว์ไปได้ห้ามาลีเดี๋ยวงัดตั้มไหมเชิดภาษาในตัวชิรากูประสบมาอย่างนั้นทรอที่กันในปีเดียวจะได้ยังได้เพียงแต่ยังทรอลาเลยชาวเอ็นเทอร์จอดเทมโบมาใส่ถาเลยทำไมชิโก้ก็สวยไปเนี่ยยโจกอมานินทักแกซังพักเฮียตันเจียจาวต่อยอุจิพี่หนีตอมยาจินลีมาชิบงกุลชาบีรอจีเจทินลันตัวเลยถ้าจะหมดรอสิโกเปียตัวบีรอนักมาเปาเนอะเช่นนี้กูยิ่งสามีเดนนี่มิกะอากูนินเคลียวพามยาตุกข้าชาวมาเลยนินลูเนบีเนาะกูตายยิ่งเสียใจเลยปะกูทำไมจีวินบีรอชาวลายมาลูนามาฮบุมาก้าพิษนาเลมิชาบุฮูจูมาตอพิษนาชานะชาได้มาบาริปสินเลนิตยาลันเนมิบาติยามเลยเช่นตอนยินชิมยูพงาเสถียรชาวเนนี่หลงชอยกูเปาเลื่อนในดามเฮาบูเอ้นี่มันติยิมเปียบยามเนนชูมาไกลูผู้เส้นตมีตยานชาตัวเลยแต่พ่ออยู่อาเสียเสียดาวมันในบูสูบเลยจูมามันก้องสัวมาเนนลุซังเดี๋ยวงัดตั้มไอเมไม่เอกูรังเปียนซาเรจูมาลีเมื่อเอโกรังเปลี่ยนสาเรจูมาลีสุดาสกามาแม่ยินเลโกจีเจสิริไคสิเคเรตอจีปุสัญญาคลีโกตมีใกล้จะเข้าแดดพีตมีมาพิชิเรอเพจจะตลบพีไปบ้าแต่เป็นแม่มือปีชิแม่เมกาเตซงตัวแกระบ้าตมีกาพม่านามเลเบเนตมีจะเมโกตีเรสุราที่ไหนบ้ามาลาพีเออลูดามาพิโอบานเชนนินเตสกาตันในลามยาเชนลาเคสกาตันในชาวงับใช่ไหมเนมีนินลุไลสมาเนี่ยไม่หาชาจีตัวเงินงูจีบีโดตุ้มาเลโกตาซีเปเลยอลุนจนต้องถ่ายได้ที่เชิงเจ้ามองอยู่ในตัวเส้นลูกเส้นในตัวกูตายยังมาเนี่ยไม่ละการในบีโดย่ายังกดเต้นสวยเลยมันเนี่ยไม่เลยโอ้ยบีโดกุญยิ่งดังมีเลยลาจ้าพ่อที่มากูตายยังลุตาโพจูซานี่เลยกะจ้าพ่อแล้วก็นู่ยช่างให้เชก้าพิจารณาได้จากอะไรมาเนี่ยไม่เอาต้องจาระตะจีสิกูตัวยาวต่างเดินเนี่ยตะจีมาชาวตาเรียสกาจอมยันลงจีบอยู่บีรอและสวยดอกท้ายจีกูก็ไก่เน่ตายยังสุดได้ก่อนวะพระเจ้าไทยมาเจอวุ้นลุ้นเชียนเต้กูตุยสุดละด้วยจ้าตีดาวบอกว่าที่จีมาจงวาบีรอเฮียสุมาชิดะตายยังเอ็งกูเปลี่ยนร้ายเจ้าหลาเลยแต่จีตัวเรือด้วยชาวตาเรียแล้วก็ป่าตัวเลยเฮ้ตายยังไม่ปานลงนี่เลยแต่จีแย่ตันเจ้าทางคงบอดได้บีรอต้องยันดีต่อตายยังมาและโดนตัวเลยแต่จีกูเล่นจีบีรอมาที่แม่มีหันเนี่ยเจ้าตาทมีกูเจ้าส่งมาละแต่จีแน่ไม่ใส่บุมันเห็นไม่อยากเลี้ยงงูตันไปเนี่ยสมานในดามเขาพูดแต่จีตัวมาเลี้ยงกูท่านในคุตาพลเล่านะแกบ้างเช่ไม่หาเลยตัดโต้ช่วยยันแน่ไปตาทมีก้อนดีพิสิโซดีพิสิมีบาสุราตาทมีกูตัดเชลุไม่จับบุมีตัดโต้กูตัวสุดได้ก่อนไม่กว่าตายเมงูมันเล่าอ่างดอกที่ยาไปมาพิจารณาอาสุดได้แต่จีอาชีพกูเอจะยันเนี่ยเช่นแต่จีอาอย่ามาสืบดาวลงมาไม่เจอเฮ้ยชาวตาลีตายังกูพันเจ้าขอแก่ใจซะชูมะนี่องาไปรอมาก็ไม่รบุจะไหลรองาจังกูทัดที่เสียไหมชูมะมาไม่ได้ยามาแม่ยินลีอิชะกะขึ้นมาไทยมีเด้อแล้วพอกูเพี้ยนจีบีเด้อวันแน่ชาเลยมาเพราะว่าดิเราปาลูกกันสุราเลยลูอาลูมันแล้วพอสุราการนับไปชิดเลยมาจาระแล้วพอกาไปเป็นละมาแล้วพอปูจีป่านี่เด้องาหาตะแกกูชาวการลูกเด็บจะตุลูมาก็สัวละงานได้ยอดดูดีเจ้าหนิเด้อง้าวจารอเจ้าและมะเขาอาละวังง้ากูมะก้องสวาเตียหลุมยูช่องชาเร่กูส่งอเพลง้าจ้าตะจีไอมาแท้ดงขักเนียชาไปมาหาประตูกูมากองจมไปได้คลิปเดียวไปละชิมพี่อาเย่จะมาบาลุยามาเลยน้ำยาไปรอมูบ่าวองเชนย่าเชนมาเชนได้บ้างยังข้าจ้าจะดูกูพี่นั่นในแค่เดาพ่อกูดูไปรองูใช่เนี่ยไปไอชิกาก็พี่มาไอพี่ตัวเร่ย่ายิ่งย่ายิ่งถ้าสมบัติ
ยอดองแมงกาอุชัยสุจีจะฉมามิเล่าหนิเด้อย่าเย็นท่าท่าตัวจิน้าเทมาจะลองตัวสก้าต่างจ่าลมย่าเย็นลีเอ๋ยมาสักกันนั้นเท่าไรมิเด้อต่อมาอย่าอุชัยสุจะฉันจีมิเล่าหนิเด้อสุบาลาตาเงาไปตูหลับจระเลยด้วยนั้นดูตัวมาป้าวินจิงกูจะลองเวจิเด้อเอ็มป้าวินจิมาอาจารย์ตาเบนจ่ายละอังกูเอ็มสิติสิงเน่ง้าเอ็มมั่นยันมันน่ะละโอ้ป้าแม่พี่พี่ตามไปกูดองงาตัวจีติเน่ตัวจีด่ากองสงไหมย่าอย่างงาด้วยแน่ดูดูอารมณ์พี่ตื่นมันเนมิกุโนบิโดชอตามไปกูเปลี่ยนร้อนหลายกันเลยมันเนมิเล่ตัวมันพี่ตื่นหนุ่มเจ้าเอเชียมุดูเนปาตัวเลยย่าจีมาชอตามไปชิมิกินแต่เชื่อกูเจ้าด้วยกินตัวมันย่ากูโนบิตั้งจังเข้าสิเลยฮ่าดิคลีมาชิมาตัวปารีลาพี่อ่อนน่ะเลยเอเย็บจะป่าเร่เสพยาพวกเก่าเน่ที่แม่อุ้ยลูซรามาเตมาชิว่างไอ้ลูจ่าเร่เตมันโนเบนได้ดังมาไอ้ยาอุ้มไอ้ไอ้เต้จีได้ใช่ไหมไอ้ไอ้เต้มาด่าลูกเขาเนี่ยเราไม่เข้าปูอุชัดสุยาชัชามิเล่าหนีไปมีแก่สาวแต่อุเลโดมาต้องเห็นชีเด้ฮ่าเนี่ยเลยมิเล่าเนี่ยยังชีเลยทุกคู่มาเลยมิชิเป็นเน่ลูกเป็นไหนบุพี่อ่อยังเวซี่กูจะยาวตัวเร่ตั้งวันนี้ตัวกินแต่มาก็เงินสิ่งกูเล็กตลาดเลยไม่กูจีกูจีบีดอกอ่างอสานเนี่ยฮะเขาเดี๋ยวเฮ้ตั้งไปมาไม่เล่าหนีไปให้ก่อนให้ก่อนตั้งช้างเข้าซังเข้าซังอภัพที่ตัวสอเลยตั้งช้างตั้งเจ้าตัวยาลงแล้วหนูก่อนเนี่ยมีพี่โอมีอุจจสุยาจะฉันจีไม่เล่าหนีไปสุดแรกตั้งเนี่ยมาตัวยาลงเปล่าใจแค่เลยย่าเจนเลยมาไม่เล่าหนีตัวจะฉันกูจีบีจะส่งตัวยากูยังสวยมีเดเธอเชิญยาตาเรียกการชิบงจีชิบงเงินเนมิยินตะพูดจูตาเลยย่าเชิญลีรอพี่ตู่แล้วก็ลุชาไปรอมีส่วนหนึ่งตัวจะฉันได้กูจะเชิญทบเยาวเนี่ยป้าเล่าด่าเลยอเมริกาดูมาเลยมีเทวุ่นตัวไปกระจาบเอาชาตามยาอาลูมิยินพูดว่าสกันเนี่ยรู้ตัวมาต้องมาเจ้าเธอเชิญมามีส่วนหนึ่งเดี๋ยวจะฉันได้มารอย่าเชิญลีมีสาวเรียกกูช่างชาไปจะได้หลังถ่ายได้ซีอูจะก้าวเพื่อนไปเลยปูร้อนได้มีเช่นเนี่ยมีคนนั่งชาวเจดีกะทศชาอมยีเนี่ยตะก้าพ่นปีร้อยจำยังอารมณ์ลุยจับเจ้าก่อนเนี่ยย่าหญิงลีมีส่วนในป่าและป้าประกันในปีร้อยเจดีกูอภิญชาของมังทบปีเลยเจดีมาเจ้าเล่นดีจีพี่ลาตัวเองในมามีให้ปีร้อยติดสองก่อนเนี่ยชาวท้าเรียนลงลาจังมีส่วนจุดตัวใช่ไหมเจ้าดูมาเร็วชาเป๋เปล่าดูมาลีจะฉันในมาแกจ้าเปล่านี่ไม่ยังกูตันจ้าอดังกูชาวท้าเรียนรีบยุ่มีเลยทำไมแม่ตุ๊ดูมาเตียเลยแบบอเมอุซาได้ตมีรถเรียนลงงานธรรมดาละมาก้อนสวามาลีมีร่างติเลชัวร์ดันทำไม่เก่าเนี่ยโซนแรกเดินเนี่ยตุ้มาแย่ตังกูมาที่ห้องสองเนี่ยฮะงัดจัดดิงัดจัดดิทั่วลาบีมาเตียอุเบะฉันไปเชียร์ตันจ้าอารมณ์ยังจีดิสีดำทั่วลาเลยจัดดิสิโก้เช่าตัวคนเนี่ยเขาเดี๋ยวเฮ่ดีแล้วที่มีหนุ่มจีดาร้องจัดดิกับพามาพี่ป่าละอ้าวเสียไปชัวร์ท้าเรียนสกัดจ้ามันเนมีปูมงปอกกวยตัวเลยนินทว่าป้าโชว์โชว์ด่าเลยจะได้ขังเราดาวหลุดเดียวกันแต่ไม่ชิบุละไอ้ที่จะฉันแต่มางัดดูมาเลยชิเร่หลุดเดียวกันไม่เท่าเหวินตัวละประตูมากยุ่งไม่ใส่บุยายเห็นลีตาทุกคู่พิโลกาเรานินทว่าอาลังกงงาคุ้มลบุเดียใช่มาหลุดอาลุยจิกะมีกงเงียบจะหลุดท่อไหนเด้จะฉันสิโก้จีเจ้ากงเลยป้าโลเซบุนั่นแหละตัวเลยจะมาป้าไม่ใช่เปล่าใช่ไหมทว่าต้องจ้าเรานี่ไม่ขนาดกวาดตรงตัวเลยจิไลเดอร์มีเล่าเพียงจะเชิญแถมมาย่าเย็นลีตุมาหาย่าเย็นลีกูพิพัดเลยตุมาเลยเย่ป้าลูกมันจะงอไม่สียาดเล่าด่าเลยเว้ยตุมาเลยตาตะกุกุพิแค่ยินตอเล่ชินได้กวยาชีเอ๋แล้วก็มาเสถากรยินกังก้อนแหนมหอบปูลาตอเล่จะมาพามามาก้อนหนามเลือบปูลีตาจามูอันเดียมชิบเอาเช่นฉันไปเชื่ออุชาสูตุมาเชียกูชอบลาไปแล้วเจ้าจีลาพาไปได้คลีเย่ไม่หาประตูมามาลงไหนเนี่ยแล้วก็ลงไหนแค่เด้อเมียนจางไงจะหลีรีลุ่มยาวหลักแค่เด้อมาหาจะเรียกูตาตุ้มหลุดเชื่อมยันหนูหลุดคุลุ่มยิ้มมิวทาระตะเลสันเรียบประมาณรำยึดตาทาบีโก้ตากลมไงได้คลีเดียวกับลุ่มลบีดอมก้อนซอฟที่ไหนมาเลยกูเอ้ไม่หาตุ๊ดก้อนมาลิสระกูอุเลชมาบีมันในมิดยาวอินไซน์ลีมาเสียวเนียกะตุ้มาเลยอายุตอเลโอพยายามเดินปั้นโชว์ไปบ้างละตอนสมัครทะเบียนงูเรือเปล่านะตอเลด้วยแค่เด้เขาแก่ตอเลจะมาตั้งโชว์ไปบ้างไหมยูเนี่ยมาเลยสวาเลยมาเยี่ยชาชีบีโดเอ็งก็ไว้กูไปได้คลียังยังกับจะบีโดพนักสิบีตอสับเอาทัดตัวเลยตอสัชีตั้งกุญแจปอกกูเจ้าโดชาตุยาตามยาวตัวเลย
ตัวหาจะต้องไปซาเรียกทุกคนในจาระยายเองตัวก็เล่นจีบีดอกงบตะเคเรยายเองมาตอนสมัยเป่าหนึ่งตัวตะเพียงก็ได้กดดูอยู่เลยตะเพียงก็มีอาการมีดอกตั้งกงทักกูเส้นบุบเจมาไม่ได้มาได้เช่นนั้นจงเลยยี่ปีมาสักก็ไม่เตรียมตั้งขนาดขาดอะไรตาตั้งการเรียนแล้วตาละยายประมาณยังวุ่นเองมายายเองเลยมาจับพูนาวาสการเนี่ยมีชีโป้วายาเมาชาเลยยายเดินในคู่หลงต้องมันในเราล็อกขับปีเฉยมาร้อนยิ้มตัวเลยยายเองเลยทายาได้ขามาตอนนี้อาศัยคุยจี้เอาตัวเลยไอ้ที่ขามากงยาที่มาชิดเลยจัดตรงยืนตรงขาทัศน์สั้นเล่าอย่างในติโกตุยาเลยตัวไม้ฉันเนี่ยมาปูรองตัวมีปีดอกกงไทยกูแต่ตั้งปีรอตัวมีเด้กงยาเอามาจัดทุกคนในเดือนลูเรชิดเลยตาจามุอุเลโรอันยันส่งไปแผ่ไหลจัดตรงจีจ้าร้องไหมอันยันแผ่อันยันแผ่จัดทุกตัวเลยตัวมาอ้อนถังจ้าร้องกงบอกมาจีเลยฮ่าฮ่าเด้จัดตรงจีหารูปเบอร์พี่จ้าร้องไหมเปียเปียพี่จ้าร้องไหมอเมเลจ้าตรงจ้าลาบีกังกังทำมาสาบะจ้าตัวตุ่มยาอาลงจ้าตรงจีอันเดียคันในช่องช้าไหนแกเลยย่าเฉินลีตั้งคงเอาอีกชอดเจ้าตัวตื่นเลยดามย่าเฉินลีเย่เนินตาจึงมาเปียอินทุอาลงยาตะกาด้วยดามด้วยเวมบูนึกว่าพลูเจ้าตัวเดียมันดามตีรอบเอาฮะชาตาเรียวันเปียสกาวจ้าร้องก็บอกกันสิลาตามย่าเฉินลีมาเจ้าตัวสักเสียมันรู้เปล่าอุเลโดดอโรเย่จะมาลบเปลี่ยนแต่ละกุญยูไปละจะมาตัวกาป้ามาไม่รู้อะปุพยาบาลละชัวร์ปะตอนเลี้ยงเสบูมาสรุปยามาได้ไหมแกจ้าเผาต้องมีเล่ปูเสงต้องไม่ชี้ดอกปุแกจ้าเผาไปตอนนี้เลยบริษัทยาดอายุน้อยเลยจ้ะไม่ติดอยู่ดีจีจ้ารอจ่าเลยเนียวเนียวต้องไม่เจียวไหมแต่จีพอดอบริษัทปีใช่ไหมเป็นมาแล้วแต่จีส่งฮึเดี๋ยวเราเสียเสียก่อนยังป้ามาพิจารณาอุศุอากูตมีเล็ดเตปีเนี่ยป้าเลิกเป็นไหนเล็ดตะจีสักป้ามาเข้าใจมาก้อนสัวมาปรากฏเล็ดตะจีแล้วว่ามันเจ็บนะปู่อะลูตาปู่ใส่มาแต่แม่ป้าเรียกพี่ก่อนลูเลยฮะปู่ใส่เนี่ยป้าพี่เนี่ยด่าเลยอเมลีมีอะไรได้ตะจีเจ้าป้าพี่เนี่ยเลยแหละเจ้าตมีเล็ดเตปีปลุกมาข้อไม่ยากหรอกปู่เตี้ยมาใกล้ขยันลูตมีเล็ดเปล่าใส่เตี้ยละไอ้ราตะจีเตี้ยละป้านี่ตะมีส่งมีหอกล่ะหอกเด้อหอกเด้อญาณในเบญณชัตถวาเตวาล่ะพะยาพะยาตาสวนตะแกเป้ญาณฉินหยามะก้องซัวมาลิเป้ล่ะมียาไล่ตาตะจีเยมวยไก่ป่าเด้อสมาปอกลิเนล่ะเด้เต้เต้จ๋าดาบ่เจ้าตะมีกูเตยมาญาณหยังกาตัดหนึบตัวล่ะเจ้าตะมีเตเฉยมาตูแก้ถ่าได้ตัญญาญูแม้พี่รอพ้องจ้อนี่เด้ถั่วเฉยมาตะจีฉะมันเถวชั่วตาญาณสุบเปี่ยวมีเด้อจ้าล่ะเด้ปลุกฉันในมาเลยตะจีตาลงว่ามาหอบูตัวอาลงเล่นนี่นะยายเองก็เตี้ยมาตะจีตีแต่มาหอบล่ะมีด้วยมาหลังตัวก็ตัวไม่เอโก้เปลี่ยนซากันลูกเนี่ยตีแค่ยาด่าตัวเปลี่ยนมาหอบูจบเปลี่ยนเราโยมาตะจีนี่ดูอาลงได้สั่งชัวร์ตาเรียสกาวแรงงานและขันตัวผู้เซนสกาวแรงงานและขันนะตาเจ้าเปล่าเส้นเลี้ยงหลังโก้เสียเสียแรงงานกูแรงเสียเสียไหมตะจีเอเสียมันเจ้าอาลงเปล่าเส้นเลี้ยงชาวหลังโก้สันต์เสียเสียทีคลิฮะกูปูเชนติดเย็นมีรอติดส่งแค่ดาบเอตจีดาโรตมาพี่อยู่พิสุนกิสาบายูเช่นมาเลยแกนินจ้าได้แต่แม่ปูเซนนินตมีเลสยาจังอาพาพี่อยู่ก็มาไม่ชิวอปูติดเพียงตัวหรือปะแต่จะมัวตบปากปาตัวละเดี๋ยวเช่นมานินติดติดมีงามาลานินลุนลาสุดาบอท่านมีสูจารีมาท่านเองตานี่ตัวไล่ยังเอามาเนี่ยตัดสอนเนี่ยไอหมอจ้านี่ชาเลยย่าเฉินเลี่ยถอยพิสูจน์มันในมือกูพับไปด้วยไอ้เปียวเนี่ยไอ้เปียวนี่ตัวย่าเฉินยังอายุเท่ากูตัวมหาเชี่ยวของเจ้าสิบพยาจีจิกูชอบตัวเลยพยาจีเอ็นแล้วมาเล่นเช่าหนึ่งชอบที่เจ้าสิบพยาอยู่จีกาติดขนาดตรงตัวเลยพยาจีเอ็มยันได้ดอกกูตัวมังเกิดไซจิมิใช่ไหมพยาจีเอ็มยันลงตัวมันในบิดามียี่หรือยูซิจ้าละเลยตัวมาทุ่มยิงขึ้นเช่าอ่างอะไรถอยใช่ไหมพยาจีสีมาทุ่นได้ตอนหนึ่งกูจ่ายอะไรย่าเอ็มมาพยาจีสีกูตัวยูยูเช่นอาจารย์พยานเอาไปใจอะไรแต่จำหมดนับประกุอัตราตัวจีได้ค่ะมาเพียงสูเจ้าเสียมที่ไหนจีกูตัวอะไรงะไอ้แม่ไม่ได้ด่าป่ะล่ะไอ้แม่เลยเจ้าพูดก่อนเลยด่าเจ้าเสียพยานจีกามีหรือจานเลยปีรอนั่นเองค่ะพยานประมาทด้วยแค่ได้มาช่วยแม่ตัวจีตัวบาลูพยานเอาหมายเช่าหนาเลยตาพยานจีมาทุกคู่ที่ไหนลุ่มยังเงาไอ้แม่ไปด่าล่ะตาเสียงาบาลูยามาเลยตอเล่ตอเล่ท่าท่าถ้าพระองค์เช่ป
อะไรพับเสื้อเลยจม่าไอ้แม่มากางบูดอเลยจักเสียวพยามาทุกคู่พี่ในปมไหมอันยันาดอเลยตัวจม่าพี่ไหมป้าพยาโกไอ้แม่มาได้เหรอล่ะพี่ในปมลาดูมาเลยแย่พยามาพับเสื้อเสียจังชิลเลยลาบาดอเลยแย่อันยันตัวจ้าสุตัวมาเลยสวยใหญ่เลยตัวจ้าดับบ่ที่เราพยามาทุกคู่พี่แค่ยังตอนนี้รู้ไหมพามาตั้งแต่มาไม่เข้าปุ๊บแต่ชีสก็เอียงจังหวะจ้าไหมลาตัวมาเลยเฮ้ยเชยมาดอยประตูแล้วกว่าจะมาบาดจีนี่ไม่บาไอ้ยี่จีโลบาพาเล่นนี่ไหมยี่จีตัวพี่เนี่ยเชยมาดอไอ้ยี่จีเด็ดจีจ้าเสพยาจีมาทุกคู่พี่เนี่ยเลยไอ้ร่างจีตัวจีมาพี่ไหมแต่ใจอย่าละฮะนั่นก็ประตูพี่เล่นนี่ไหมจะมาตัวมาเลยเอ็มมาดาแต่จีมาถ้าจะเส้นสาไปหรอจ้าเสียวพี่จีชาเชื่อใจได้พี่ที่สุดไปไอ้แม่สุดรามตีจ่าไปแม่เลยตีชาวนอตจีแม่เลยตาจีมาตู้ยาจะไปเปลี่ยนชั่วตู้ยาตามยาของนูปิโรมันในมินเนตูพยาชีกูทุลักแก่เลยพยาชีเอชิมจันโอปกูตั้งขันนี่มาแล้วตาจีทุกอาลงชิลันตัวตัวเลยอาลงพยาชีใช้มาในปิโรทุนาต้องจ่าเลยตาจีเนี่ยชั่วตาเลยพยาชีเอวินปอกูจังมาชาบีกว่าช่วยไปยัดเลยแล้วก้าวเดือดยาจีอากูเชิงงานสาบีตาเลยอาลงไปดีพี่สีพี่บีเฮไปดีพี่สีเจ้าเสพยาเย่นักการในปีนั้นทุลักเลยตั้มแต่ที่นายชวนตาเรียเช่นในกุยสามีเลยพยาจีทับนาโกพักขันยาไปแต่วันตามันเนี่ยเพ่กองดีเลยงานชวนยาพยาโกอับจิตจุลงเวน่าทักแค่สังเดียค่ะพยาเย่กูได้นักการในปีชุดต้องยาวทุลักเลยยาจีนเลยมั้งยันนามาอามายุจีไปเลยตุกุตุยาลูเจ้าเจ้าเนี่ยทบทิศตุยาแล้วกูสกันทามีได้งาเบ้กว่ามีชวนยาพยาโกจุลงนับปั๊บเลยงั้นแล้วเธอกูชอบลาปีเดียหาง่าไปไหมงั้นนั่นแบบปีดีเอาเรื่องเสียปีดีแต่เชียร์ไม่รู้ชัวร์กันนี่แล้วเป็นอะไรเปลี่ยนตัวกันยาระกูรอตั้งแต่สามกงเนี่ยช่วยดูไปปีรอเปลี่ยนยาดอมไหมเอร่าปีดีแล้วตัวเปลี่ยนมุพยายามปีดีเลยมิ้งก็งานมาติวมารู้อย่างเนี่ยไม่หาประมาณเป็นตั้งมุมชิบุพยายามจะสืบทอดปีรอเอเซเซทต่อจ้ะงาเอาเรื่องเสียปีดีปัตมาเจไม่รู้อยากกูเชื่อชาแค่เดียวเชื่อเนี่ยเนี่ยติดใจมีบ่อากูดูดีอาจริงเชื่อชาหรอมิโนดูอย่างลงตะมุทาเรพยามีชวนท้าเรียมีใจมุจจาวปฐมจิมังงามยันดากะมาโยจาเลยดีข้ารอช่วยไปผิดดวงงับยันยาดอกไหมอ๋อเมียเอริชุดตะมากังกูเอปฐมจิตรงงาหรอเมียกังกังลูเตียนไปชักเฮระอากูรอเมียตั้งแต่กูอุตส่าห์ก้อยไปตัดมาเลยทั้งสู้ยันดาตัวเป็นเล่าที่เชื่อเลยสุดามินตียาสิไหมทอใช่ไหมมีเดือนแท้ตะยะฉันได้ไม่มากกว่าเรามีจิตแท้กูชาวดาดังต้องกลับไปโบโลได้ก่อนประตูมาเม้งกูมาตั้งเนี่ยจะกูแรงต่ำมาตามมางัดจะนั่นมากูตายยิ่งจะเอาท่อนแน่ชอบไปด้วยหุ่นยนต์ท่อนแน่อุบัติเหตุกูชอบตัวอะไรหุ่นยนต์ท่อนแน่ล่าย่าพบเจอเสมาอุบัติเหตุท่อกูสักหนึ่งสายไปด้วยกูตายยิ่งแล้วกูแรงโชว์เลยอภัยอยู่มันเล่าบ้านเนี่ยมันเล่าบ้านเนี่ยย่าเย็นนี่มันร้านเนี่ยเพื่อนตัวกูตายใช่ไหมอุบัติเหตุแล้วมันหนีไปรถละอ่อเลยย่าฉันเลยน้ากูชอบต่อได้ข้ามาอุบัติกะกูตายยังสักหนึ่งไปรถตู้เมาสักนั้นละสวยเลยน้ามากันเนี่ยตู้เมาด้วยล่ะเลยมีโอทุ่ดับจิ๋มรอบาสิจ้าเสียงวันนี้เดออุบัติยามย่าเองกูจะขันลูกไปรถชอบตาดีละกันลูกพูดจูด่าเลยฮัตมีกูลุ้นเสียงให้ก่อนกูตายยังมาเอาไปรถอุบัติโอวันละเนี่ยชอบตาดีมาทุกคนยังกูเล่มขำเนี่ยวันนี้ต้องได้หัวใจเด้อกูตายใช่ไหมอุเบกตีเนี่ยลงทุนตะปูยินเนี่ยย้ายยินเลยกูต้นทุนเลยเดี๋ยวเช้ามาอุเบกตีก็ตั้งยังกูตายยันเอาจากกูอากงทุ่ใส่เด้อกูตายยันจะนั่งจิ้มมาสุกน้ำปลาเลยฮะตายยันถ้าเราขยับไปชาวจอบีรูปาวาได้ก่อนเนี่ยประเดี๋ยวไม่ชินใช้ตาจะเอาหลังเสียเปตีเนี่ยตะเปรีทอดตาตัวเมียจ้อนี่เลยชาวท้าเรือเช่นน้ำมือออกมาอรุณแลกขันยาชาเลยทอดขาตะจีเช่นเอโกเวนให้เนี่ยเฮ้อาลงยาจ้าสังตัวใหญ่มาจากกูใหญ่จะไม่พิเศษเนี่ยดิลูดูเองงาดูพยากรพิจิตรตัวลูงาดูยอดตากูเลยด้านแน่ถูเลยตัวกูพันเช่าตาอุบเดชาเชลล์กูอเมอุบเดชาจะไปดูการชดใช้เรื่องเช่นนั้นมั้งเนี่ยถ้าบอกคำว่าผู้ยังบิดาตัวเล็กๆที่ไหนบีย่าเจนเลยมางูโยบิดาพยูพัฒนาเลยอภัยพามาพิบุญเนาะแกลงดูกูไม่ป่านไอพี่แย่ถ้าป่านเนาะกูตาพี่แย่จอมาตัวมีอาชวนนี่ไหนบี
มันเนี่ยมีมาคุยพี่ตัวใหญ่พี่สูดด้วยไปรอได้เต้เต้งูใช่เด้ตมีเลยอภัยตมีเลยอภัยคุณรบกวนตมีเลยฮะตัวเราเข้ามาเลยปะอาลงอภัยแอมาเลยปะอภัยแอมาเลยปะเฮ้อภัยแย่อภัยพามาพี่ป่านเนี่ยมวยแค่ไหนอะไม่แม่แค่ได้บ้าป่ะอภัยอภัยตมีกูทำมาตัวป่านเนี่ยทำมาตัวป่านเนี่ยเนาะอภัยอภัยกูตมีเต้ชิดเด้อภัยพาจีแบบเสน่ห์เสน่ห์อภัยฮะอภัยพาแบบเพย์อภัยมาม่าป่ะบุเดี๋ยวเช้ามากูตายยิ้มสามารถในปีเดียวตัวเมียพวกขนาดอันทรายแค่ไหนเจสซี่แต่มาทั้งสู้อย่าเลยมาเป็ดเดินทักแค่ไหนชาเพียงเต้นใหญ่มาเหรอทั้งสู้อย่าตัวอย่าลงชาลงจุดจะสู้ตัวเวรได้ชาวลาเลยมันเนี่ยมีเนี่ยยังยิงเรียงกูใช้ตาหน่อยกะเจสซี่ตังกูพลันตัวตัวชาตาอันลงเย่ยันหนามายังยิงซาเรเนี่ยกูตาเชียร์หลังกูมีเจเนี่ยกูชาเชียร์มาเหรอตายินตายินแม่มากูติดชิดติดส่วนลังเดตายินแม่มาเอาชิดได้สิจากตมีเยี่ยงกูอเมซาได้ตมีสบีรอตัดตัดเลยมุ่งดีแค่ได้ตายินนอกส่วนเนาะตุมุ่งดีแค่ได้ตมีกูกระเดมีรอตัดกูไปแค่ยาชาเลยไม่อยากโดนงาตัดเลยกูยุ่งจมีอาพิมีบาดได้ตายินชิลยาบัวได้มาอาชิจีได้ลูอาสวยจีได้ตูไม่ใช่ป่าเสนาลูแบงงาสุดองไปบาดได้ตายินเย่แต่จีเย่สุดองสกาแต่มาส่วนนี้จีกวยสวาทบบัวลากันเลยเด้อันล้ามีผู้บิดาขามาชาตุยาตาริกาสถิการงูจวนนี่ต่อมันในมีรูตัวใหญ่กูนั่นได้สกัดเปลี่ยวบิดาชาวบ้านกูเพียงด้วยหลายคนเลยอาลงลูเชนตัวใช่ไหมรอเต็งใจมีตะกุลงได้ใส่บิดาจังกายชาเลยกูตายเช่นแอมยันยาโดยแอมยี่ปองนักวารอเป็นเช่นเฉลี่ยทั้งสู้ยาเย่เต็งใจมีมาน้องในปองมีอาสวาจาได้ทีดิฉันเนี่ยแกบาดเลยนาเส้นไปแค่จาเรไม่สุดมีอารมณ์กูทูเจซูตมาเดชอเมซาเรตมิสุดเดสลันลิกาเราที่มาไปปิส่งตัวแกปีพิบาร์เรสลัดนิสเปย์แม่สลันตุลิเรกูเลไม่สุดมีสลัดสามีอาเปจ้าบ้าองลุบยอยเนเป็นนุสไลปาร์เดช